بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم. އެންމެހާ ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލުކުރަން ވަރަށް ކުޑަތަން ވެއްޖެ. ބަރަކާތްތެރި ރަމަޟާން މަހަކީ އަޅުކަމުގެ މައްސަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަހެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވި މައްސަރު. މި މަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ކަންތައްތަކެއް ކުރަން. ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލުކުރާއިރުގަ އެބަޖެހޭ އަޅުގަނޑުމެންގެ ނަފްސު ޠާހިރު ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ކުށްފާފަތަކުން އަޅުގަނޑުމެން އެބަޖެހޭ ތައުބާވާން. މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ހެޔޮ ކަމުގެ މައްސަރަށް ވާއިރުގަ އަޅުގަނޑުމެން އެ މައްސަރަށް ތައްޔާރު ނުވެ، އަޅުގަނޑުމެންނަށް އެ މައްސަރުން އެ ލިބޭ ހެޔޮކަމާ ސަވާބާ ދަރުމަ ހޯދާގަތުމަކީ ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ، ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެމުން މިދާއިރުގަ ފާފަތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. މިފަދަ އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް އަޅުގަނޑުމެން އެބަޖެހޭ ރުޖޫޢަވެ. ކުރިން ވެސް އިޝާރާތް ކުރެވުނު ފަދައިން ރަމަޟާން މަހަކީ ޤުރުއާނުގެ މައްސަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން ބާވާލެއްވި މައްސަރު. އެހެންވީމަ، މި މައްސަރުގަ އެބަޖެހޭ އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވަން. ބާކީ އަޅުގަނޑުމެން މި ހޭދަކުރާ 11 މަސް ދުވަސް އަޅުގަނޑުމެން މިދަނީ ޤުރުއާން ނުކިޔެވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުން އެންމެ އަކުރެއްވެސް ނުކިޔެވޭ ދުވަސް ދުވަސް ގިނަވާނެ. އެހެންވީމަ، މި ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެން ބަލަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތް ގިނަ ގިނައިން ކިޔަވާ، އަދި ކިއެއްތަ ގިނަ ގިނައިން ހެޔޮ ޢަމަލުކޮށް، ގިނަ ގިނައިން ސުންނަތް ނަމާދުކޮށް، އަދިވެސް ދެން ހުރި ހުރިހާ ޢަމަލުތަކެއް ހެޔޮ ޢަމަލުތަކެއް ވިއްޔާ ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާންވީ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން އޮތީ ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ އެ ބައްދަލު ކުރަނީ ޙަޤީޤަތުގަ އެ މަހަށް އަޅުގަނޑުމެން އެބަޖެހޭ އިސްތިޤްބާލް ކިޔަން. އަޅުގަނޑުމެން އެބަޖެހޭ އެ މަހަށް ތައްޔާރުވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ މީހަކު ލެއްވެވުމަށް ފަހުގަ އެ ރަމަޟާން މަސް ބައްދަލުވުމުގެ ހެޔޮ ތައުފީޤު އެ މީހަކަށް އެ ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން. އެހެންވީމަ، އެ މަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެން މިއަދުން ފެށިގެން އިހުނަށްވުރެ ބޮޑަށް މަސައްކަތް ކުރަންވީ. އަދި ހަމަ އެހެންމެ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން އެދި އަޅުގަނޑުމެން ގިނަ ގިނައިން ދުޢާ ކުރަންވީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެންމެންނަށް މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ހެޔޮ ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.